이것도 저희 그냥 자취할 때 쓰던 걸로 쓰게 됐어요. 근데 이게 옷이 타워가 아니다 보니까 렉이 필요하거든요. 근데 이게 사람 올라가도 될 정도로 정말 튼튼해가지고 만약에 각각 있다. 근데 옷이 타워처럼 세워서 쓰고 싶다. 그러면 이걸 렉 하나 들고 렉. 쓰는 거. 근데 이 렉이 진짜 튼튼해요. 근데 이렇게 하면서 그 뒤에 가스계량기가 잘 안 보여가지고 이거를 가스계량기를 올리는 작업도 같이 진행했습니다. 그리고 납작수전으로 해야지 또 납작수전이 뭐예요? 이게 수전이 사실은 이만큼 뛰어나요. 납작수전. 생각보다 차지하는 부피 때문에 못 들어갈 수도 있더라고요. 이런 것들이 존재해서 몇 센치 작게서 넣을 수 있다? 네. 그럼요. 그리고 이 수전을 설치를 위해서 사람을 부를 필요가 없어요. 양수기함을 잠그고 이거를 이제 벤치로 돌려서 빼면 바꿀 수 있다. 엄청 쉬운 건데 사실 모르는 분들도 그쵸. 있으니까. 와, 승고 에이스다.